এই যারা বিয়া শাদি ন গরন, যৌতুক মুক্ত, হনো কিছু ন লই, নিজে ঘরত ফাইল্লে সোনার ডেইল দি আড্ডি দিয়েরে রাইন্দে দে আজিয়া মজা অইবো। সোনার ডেইল দি আড্ডি দিয়েরে এলাকার মানুষজন অলরে দুয়া হাবাইবান। ফাইল্লে ভালা, ন ফাইল্লে আর নাই। আর হনো সমাজত, এডে যারা সমাজর সদ্দার অল আইস্যন, মাতব্বর অল আইস্যন, ও বাপ, হনো উগ্গুয়া যুবক যদি এক্কান রসুলর সুন্নত মাইনতো চায়, ইবারে চাবাই ন দে। হ্যাঁ? কি সুন্নত মারদ্দে? এত বছর তুই ন হস, আঁরার সমাজরে হাজার হাবা ফরিবো দে এই আইটেম দি। ন হই। এক অক্ত ভাত খাইলেও কি অইবো, ন খাইলেও কি অইবো? উগ্গুয়া যুবক, দ্বীনর এক্কান বড় বিধান, রসুলর এক্কান সুন্নত মাইনতো চার, অনে সহযোগিতা গরিবান দে। সামাজিকভাবে বইয়েরে ইবারে সুযোগ দিবান, উৎসাহ দিবান। ঠিক আছে, আঁরা অইল্লা চাইদ্দে। আঁরার সমাজর মইধ্যে যুব সমাজ অল বিয়া গরিবার সতি বরিয়াত ন হায়, বিয়া গরিবার সতি যৌতুক ন লয়। এইল্লা এক্কান সমাজ আঁরা চাইদ্দে। মুরব্বি অল উৎসাহ গইল্লে যুবক অল তৈয়ার আছে না নাই? হ্যাঁ? এডে যেদুক্কুন যুবক আইস্যো শাদি ন গরন। চাই উগ্গুয়া যুবক আত তুলন চাই, হুজুর, আঁই ইনশাআল্লাহ ভবিষ্যতে শাদির টাইমত, বিয়ার টাইমর মইধ্যে আঁই আঁর অউর বাড়িত্তুন ক্যাশ, গাছ, ভাত, ইন ন লইয়ুম। চাই হন হন আছন থিয়ন, থিয়াইলে ভালা অইবো দে। মাশাআল্লাহ, আল্লাহ কবুল গরুক, আমিন। হয় একজন, দুইজন, মাশাআল্লাহ, আল্লাহ কবুল ফরমা, আমিন। ইয়া আল্লাহ, যে সমস্ত যুবক অলে, এ ন থিয়র দে কিয়ল্লা, লইবার খিয়াল আছে দে না নে? লইয়া ফাটি বেশি দেহন নি? যুবক অল, যারা একবার গরি ভিতরে আত ন দিয়ে, মামলা গরি। চাই, থিয়ো না ওয়া, বই গিয়ে দোয়া গরি কিন্তু নয় আল্লাহ দিলে। হিম্মত গরন না। অনত্তু দেহান গরন, গরন, নিয়ত গরন। আল্লাহ তৌফিক দিবো। ফিছদি যারা থিয়াত আছন আত তুলন। আঁরা আত তুলির, আল্লাহর হাঁছে ওয়াদা গরির, আল্লাহ আঁরারে এই ওয়াদা মজিন চলিবল্লা তৌফিক দোক। এবং আঁরা প্রতিজ্ঞা গরির, আল্লাহ পাক রব্বুল আলামিন আঁরারে এই বিবাহ শাদির মইধ্যে যৌতুক প্রথা, সমস্ত অশ্লীলতা, গুনাহমুক্ত বিয়া শাদি গরিবল্লা বেগ্গুনরে তৌফিক দান গরুক। বইয়ন। সুম্মা আইয়ুন ইয়া রাসূলুল্লাহ? আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ইয়া রাসূলুল্লাহ, ইয়ার ফরে গুনার জগতর মইধ্যে হন গুনাহ বেশি বড়? আল্লাহর পয়গম্বরে বয়ান ফরমার, আন তুজানিয়া হালিলাতা জার। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আব্দুল্লাহ ইবনে মাসউদ, 3 নম্বরত আল্লাহর হাঁছে সবচেয়ে ঘৃণিত বড় অপরাধ অইয়্যে দে প্রতিবেশী মহিলা অলর লাই, নারী অলর লাই ব্যভিচারর মইধ্যে লিপ্ত অন, নাউজুবিল্লাহ। তইলে শিরিক গুনাহ, সন্তান হত্যা এবং ব্যভিচার, জেনা ব্যভিচারত লিপ্ত অন। ইনরে বড় গুনাহ হই। ইন অইলদে মানুষর মেজাজ অনুযায়ী। যেইল্লা নাকি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে এক সাহাবিয়ে হদ্দে হন আমল্লান বেশি বড়। তই ইবার মেজাজ অনুযায়ী কিয়রে হইয়্যে দে? আসসালাতু লিওয়াক্তিহা, সময় মতো নামাজ ফরন্নান। আরেকজনে আইয়েরে হদ্দে, আইয়ুল আমালি আফজালু ইয়া রাসূলুল্লাহ? হন আমল্লান বেশি উত্তম? আল্লাহর পয়গম্বরে হদ্দে, আল জিহাদু ফি সাবিলিল্লাহ, আল্লাহর রাস্তার মইধ্যে জিহাদ গরন। এই আমলর মইধ্যে হন্নান বেশি ভালা, উত্তম, ইয়ানত যেন বিভিন্ন ধরনর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উত্তর দিয়ে, ঠিক তেমনি ভাবে গুনার জগতর মইধ্যে হন্নিন বড়, এক এক সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক এক হাদিসত এক এক্কান হইয়্যে। ও বাফঅল, ভাইঅল, মুরব্বিঅল, এই যাবতীয় অপরাধ, নাফরমানি সমাজত ব্যাপক হারে বাড়ি যারগই। বিশেষ গরি আঁর কলিজার টুকরা যুবক ভাই, শুধু যুবক ন হইদ্দে, ক্লাস 4-ত ফরদ্দে ফোয়া, 5-ত ফরদ্দে ফোয়া, মোবাইলর গেমসর জুয়ার মইধ্যে এন ভাবে নিমগ্ন অই গিয়্যে দে, এন ভাবে মগ্ন অই গিয়্যে দে, আঁত্তু লাগেদ্দে আগামী 5-10 বছর ফরে এই সমাজ, এই রাষ্ট্র, ইয়ান ফাগলের রাষ্ট্র অই যাইবো দে, মানুষ বেগ্গুন ব্রেইনর রুগী অই যাইবো। কিয়া হইত ফারন নি? যারা ইন্টারনেট বানাইয়্যে, ইন্টারনেট বানাইয়্যে দে হনে, মুসলমানে নে বেঈমানে অলে? ইয়া যিন ইন্টারনেট ভালা হামত ব্যবহার অর, ইন 16 আনার মইধ্যে 4 আনা, 16 আনার মইধ্যে 4 আনা। এই ওয়াজ, নসিহত, হামদ, গজল, নাত, ইন যে মাইনষে ইন্টারনেটর মাধ্যমে চার, ইন 16 আনা 4 আনা। আর 12 আনা অইয়্যে দে নাফরমানি চলেদ্দে, গুনাহ চলেদ্দে, এতাল্লাই বেঈমান অলে ইন আঁরারে দিয়ে দে, নইলে ন ছুঁয়াইতো। বুঝিবেন দে, ইহুদি খ্রিস্টান অলর বানাইয়া হনো জিনিস মফত মুসলমান অলরে দের মানি এ হতা বুঝি লইবেন দে, অবশ্যই অবশ্যই এডে মুসলমানর ক্ষতি আছে। ফোঁইর উগ্গা বলে এক ইস্তরত গেইয়ে দে দুয়ারত, চৌধুরীর বাড়িত দে। হদ্দে ওয়া, আঁরে দে ওয়া বাই হরহরা তাইলে ভাত-টাত দঅ না। ফোঁইরে খুঁজের দে ওয়া। চৌধুরীয়ে বলে এব্বেরে প্লেট এক্কানত গরি ভাত, চিয়ন চইলর, এব্বেরে মুরগি, গরুর গোস্ত, পোলাও, রসা ভুনা মাছ, ইন তিন দিয়ে ভাত আষ্ট ডইল্যা দিয়েরে, ভাত হদুন ফোঁইরে বেডারে আনি দিয়ে। ইতে বলে হাইয়েরে এনগরি মুনাজাত গরের দে, ও আল্লাহ, চৌধুরীর এব্বেরে মৃত্যু ফইয্যন্ত হায়াত দঅ। হ্যাঁ, ঘর-দুয়ার ফাক্কা আরো ছতালা গরি দঅ। হ্যাঁ, ফোয়াছারে জোরা গরি, মানে কি দোয়া গরে। চৌধুরীয়ে হদ্দে, কিরে ওডা তুই এদিনকে দোয়া গরর এক হত্তা ভাত হাই? ফোঁইরে হদ্দে, ও ভাই, মাইনষে আঁরারে ভাত দে। দে ওয়া বাই হরহরা তাইলে মইচ চুরা তইচ চুরা দি আলুর চাটনি তালুর চাটনি দিয়েরে দে দে। এত আইটেমর হানা দিয়েরে ফোঁইররে মাইনষে ভাত দে নে? এতল্লা এক্কা মন খুলি দোয়া গরি দে। চৌধুরীয়ে হদ্দে, আঁই তোরে এনে দিয়ে দে নাকি? বেইন্না ইনর মইধ্যে বিলাইয়ে মুখ দিয়ে দে। দোয়া ন গরিস। ইন তোরে এনে ন দিতো। এনগরি দোয়া ন গইত্তি। ইন আঁই তোরে দিই দে কিয়ল্লাই? বেইন্না ইনত বিলাইয়ে মুখ দিয়ে, আঁরা কিয়া ন হাইর, এতল্লা তুই লই হা গই। এদিন লাম্বা দোয়া ন গরিস। ইয়ো ইহুদি খ্রিস্টান অলর বানাইয়া জিনিস ইন এনে ফিরি দেদ্দে, এত টিঁয়া রিচার্জ, এত টাকা ফিরি, ইয়ে কি হইয়ে দে হইতারাম নি? যেত টিঁয়া ফিরি হঅর, এত অক্ত নামাজর সময় অনর নষ্ট গরি দিল দে। জানো না জানো? ইন্টারনেট মানে কি? নেট মানে কি? ও নেট হইয়ার বেগ্গুন নেটিত যার। নেট মানে? হ্যাঁ, নেট মানে জাল। ইন্টার মানে? হঅ না ও, আঁরা কি ইংরেজি জানি না? ইন দুয়ো উগ্গা শিক্কি দেরি। দুনিয়ার মৌলবী এগুন মিজানুর রহমান আজহারি তো ওবায়দুল্লাহ হামজা না। ইন এনে আঁরা দুয়ো উগ্গা শিকি দেরি। ইন্টার মানে দে প্রবেশ গর। প্রবেশ নিষেধ, এডে নো এন্ট্রি লেহা দে না দেহ। নেট মানে জাল। তই কি হদ্দে? ইন্টারনেট মানে তুমি জালের ভিতর প্রবেশ করো। ইন্টারনেট মানে ইবা কিয়র জাল? কোরআনর তেলাওয়াত বন্ধ গরাইবার জাল। কিয়র জাল? মুসলমান যুবক অলরে নামাজত্তুন দূরে রাহিবার জাল। কিয়র জাল? মুসলমান যুবক অলরে নিজর কেরিয়ার, নিজর জীবন, নিজর কর্ম, ইন বেগ্গিনত্তুন অলসতার দিকে ঠেলি দিবার জাল। কিয়র জাল? মুসলমান যুবক যুবতী অলরে উরগুমার তাহাইয়েরে অসুস্থ বানাইবার জাল। ইন্টারনেট মানে, তুই যারা বানাইয়ে, ইতারা লেইক্কে দে, উগ্গা মানুষ দৈনিক 2 ঘন্টা, এক সপ্তায় 14 ঘন্টা ইন্টারনেট ব্যবহার গরিত ফারিবো, ইবার দেমাগত, শরীলত হনো প্রভাব ন ফরিবো, ক্ষতি ন অইবো। কিন্তু হনো মানুষ যদি ডেইলি 2 ঘন্টাত্তুন বেশি ইন্টারনেটর মইধ্যে যদি সময় ব্যয় গরি দে অয়, ইন্টারনেটর মইধ্যে যদি এরে লাগি থাইক্কে দে অয়, ডেইলি 2 ঘন্টা, সপ্তায় 14 ঘন্টাত্তুন বেশি যদি হনিকিয়ে এই ইন্টারনেটত সময় দিয়ে দে অয়, আস্তে আস্তে ইবার ব্রেইনে হাজ গরানি বন্ধ অই যাইবোই। দেইবান দে অতি সত্বর ইবার ব্রেইন স্ট্রোক অইবো, অথবা হম বুঝিবো, অথবা হম ফুনিবো, অথবা হম দেহিবো, অথবা ইতে আগাগোড়া কিছু ঠার ন ফাইবো, ফঅল অই যাইবো। ইন আঁর হতা ন। ইন কোরআন হাদিসর মইধ্যে আল্লাহ, আল্লাহর রসুলে হইয়ে দে ন। ইন যারা ইন্টারনেট আবিষ্কার গরিয়ে বিজ্ঞানী অনে লেইক্কে দে, দৈনিক 2 ঘন্টাত্তুন বেশি যারা ইন্টারনেটর সময় দে। এই জাগার মইধ্যে, এই যুবক ভাই অল, ও ভাই, অনে কোরআন হাদিস, আল্লাহ, আল্লাহর রসুলর হতা ইন তো অনল্লা মানন নান বাধ্য। এরফরও ইন ন মানন, কিন্তু ডাক্তরে হইলে তো অনে মানন। ইয়া বিজ্ঞানী অলে রিসার্চ গরি বাইর গরি দিয়ে। অনে যে 24 ঘন্টাত 18-19 ঘন্টা, 16-17 ঘন্টা ফইয্যন্ত ইন্টারনেটর মইধ্যে সময় দিতে লাইগ্যন। অনে 24 ঘন্টার মইধ্যে প্রায় 20 ঘন্টার হাছাহাছি অনে যে ইন্টারনেট লই ব্যস্ত অইতে লাইগ্যন। আঁই আশঙ্কা গরির দে, এই ধারাবাহিকতা যদি আর 5 বছর চলে, এই ধারাবাহিকতা যদি আর 5-6 বছর চলে দে অয়, সমাজর মইধ্যে 100-র মইধ্যে প্রায় 70% মানুষ, 70% যুবক যুবতী ব্রেইন ব্রেইনর রুগী অই যাইবোই, বেগ্গুন অসুস্থ অই যাইবোই, বেগ্গুনর মস্তিষ্ক বেগ্গিন নষ্ট অই যাইবোই। ইয়ানল্লাই অভিভাবক অল সতর্ক অই যন। অনর সন্তানরে এনে ডঁর মিক্কা মোবাইল উগ্গা দি ফোয়ার মন জয় গরিবল্লা হইয়েরে অনে ছাড়ি দিত ন ফারিবন। যারা মোবাইলর মাধ্যমে, এই ইন্টারনেটর মাধ্যমে 24 ঘন্টার মধ্যে জুয়া খেলা হার, প্রায় 16-18 ঘন্টা জুয়া খেলা হার, এই মারাত্মক কবিরা গুনাত লিপ্ত অদ্দে ইয়ানল্লাই বুলি শুধু ফোয়া ইবা দায়ী নয়, এক নম্বরত ফোয়া ইবার অভিভাবক দায়ী। অনে ইবারে গাইড কেন ন গরো? সচেতন কেন ন গরো? মানা কেন ন গরো? আর মানা হঁত্তে গরিবো দে? এন এক্কান পর্যায়ত ফোঁইছ্যে দে, বউত ফোয়াইন আছে দে। এই পরিস্থিতিত যদি বাফে মানা গরে, "এই আজিয়াত্তুন তুই ডঁর মোবাইল ব্যবহার ন গরিবি", ইতে ছাডত্তু ফালাইয়েরে মরি যাইবো। এদ্দুরত ফোঁইছ্যে ইতে। কিয়া? ছোড ফোয়া যেঁত্তে নাকি চিনির গেলাস লইয়েরে এনগরি খেলা হার দুঁরের, আঁই বাফে কি হইয়্যি? তক গইয়্যি না। ইতার এক্কান স্বাধীনতা নাই নি? ভাইঙ্গা ন যাইয়্যো। হইয়েরে আঁই ছাড়ি দি দিবো। ইতে দুম গরি আছাড় মারি ভাঙি ফেলাইয়্যে। তে এহন আর কেন গরি জোড়া লাগাইত ফারন না। ছোড ফোয়ার আতর মধ্যে চেরাক, আগুন, কুড়িকাড্ডা হয় দে আঁডের ইতে। তাই বাফে দেইয়েরে যদি এন হয়, তক গই নাই তে যন লাগাই দিয়ে না, তক গই। আতিক্কে যেঁত্তে লাগাই দিয়ে, এডে ফায়ার সার্ভিস আইতে আইতে ঘর দুয়ার জ্বলি শেষ অই গিয়ে। অফরাধ কার, শুধু ফোয়ার নাকি বাফরও? সচেতন বাফ হয় দে হারে? আঁর ফোয়ায় এক্কান অফরাধ এইজো ন গরে, অফরাধ ইয়ানর হাঁছে গেইয়্যই। ইতার দ্বারা অফরাধ ইয়ান সংগঠিত অই যাইবো ইয়া। এই অবস্থাত আঁত্তু সতর্ক গরা ফরিবো। এইজো আগুন ধরাই ন দে, আঁত্তুন ডাক মারা ফরিবো, "এই আব্বু, এদিকে আসো।" ফাঁত গরি হাড়ি লই ফেলা ফরিবো। ফাঁত গরি হাড়ি লই ফেলা ফরিবো গেলাস। ছোড ফোয়ার আতত ব্লেড। দাম গরি হাড়ি লই ফেলা ফরিবো। কিয়া ইতে যদি ব্লেড ইয়ান লইয়েরে আগাগোড়া আঁকি ফেলায়, ইয়ার ফরে যদি হঅ, "মারা কেন গইল্লাম দিয়া ব্লেডটান কেনে দিলাম?" এই ভিডিও মোবাইল ইবা ছাত্র অলল্লা বুলিয়েরে বর্তমান ব্লেড ন, বিষাক্ত সাফত্তুনও বারা মারাত্মক অই গিয়ে। ফন্নত দেড় লইয়া গিয়ে। ইতে ইস্কুলত বই ন লই যায়, ছবি মারিয়েরে এনগরি লই যায় দে, স্যার দাহায় দে, আজি ফরাইয়া। ইনল্লাই অভিভাবক অলত্তু সচেতন অওয়া ফরিবো। অভিভাবক সচেতন অওয়া ফরিবো। 2 নম্বরর মধ্যে যারা আছন, যুবক ভাই অল, অনরাত্তুন আল্লাহরে এক্কা গরি ডরা ফরিবো। আল্লাহর ডর ইয়ান যদি আইয়্যে দে অয়, অভিভাবক যদি সচেতন অইয়্যে দে অয়, ইনশাআল্লাহুল আজিজ, অনে দেইবেন দে, এই সমাজ, এই রাষ্ট্র, এই ফারা, এই আঁর মহল্লা গেরাম, ইন বেগ্গিন মাদক, জুয়া ইত্যাদি, ইনত্তুন যেত্তে মুক্ত অই যাইবোই, অইন্যাইন্য অফরাধ যিন আছে, ইন বেগ্গিনত্তুন মুক্ত অই যাইবোই। কিয়ল্লাই? হাদিস শরীফর মধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, মাদক অইয়্যে দে সমস্ত গুনার কেন্দ্র। সমস্ত গুনার কেন্দ্র। ইয়ান বুঝিবল্লাই তফসিরে কুরতুবির মধ্যে ইমামে কুরতুবি রহমতুল্লাহি আলাইহি এক্কান ঘটনা লেইক্কে, ইয়ান বুঝা ফরিবো। একজন মহিলা, বেশ্যা মাইয়াফোয়া, হারাফ মাইয়াফোয়া, একজন দরবেশরে ডাহা ফাটাইয়্যে দে, যাতে গরি দরবেশ ইবা হনো এক্কান বিষয়ে সাক্ষী বনে। এন হই ডাহা ফাটাইয়্যে। ডাহা ফাটাই যাইয়েরে এডে দেহেদ্দে মাইয়াফোয়া ইবা ছাড়া আর কেউ নাই। ওমারে, আঁরে এডে কিয়ল্লা ডাইক্কো? হয়, তোঁয়ারে ডাইক্কি দে, তিন্নান হামত্তুন হনো এক্কান হাম গরা ফরিবো। হউয়ান হাম? তিন্নান হাম। 1 নম্বর, তাকতুলা হাযাল গোলাম। এই ছোড বাইচ্চা যিবা দেহর ইবারে হত্যা গরা ফরিবো। ও মারে, এত্তর অফরাধ কেনে গইল্লো? আও তাশরিবা হাযাল খামর, অথবা তোঁয়াত্তুন এই ইয়ত এক গেলাস মাদক মদ দেহদ্দে ইন ফান গরা ফরিবো। ও মারে, ইয়ান তো গুনাহ। আও তাকাআ আলাইয়া, অথবা তোঁয়াত্তুন আঁল্লাই হারাফ হাম গরা ফরিবো। ও মারে, ইয়ান তো গুনাহ। আর তিন্নানত্তুন হনো এক্কান গরা ফরিবো। তিন্নানত্তুন হনো এক্কান। আচ্ছা, এডে হন্নান বেশি বড়? সন্তান হত্যা গরন, জেনা গরন, মদ ফান গরন, এই তিন্নানর মধ্যে হন্নান বেশি বড়? বাইজ্জে। এডে গবেষণা গরি দেহেদ্দে, উগ্গুয়া নিরীহ সন্তান আঁই কেনে হত্যা গইজ্জুম, ইয়ান বড়। আর জেনার গুনা কেনে গইজ্জুম, ইয়ানও বড়। হ্যাঁ, এক গলস মদ হদ্দে ইন হাই ফেলাই, ইন হাইত ফাইজ্জুম। আর এক গলস ঘরত যাইয়েরে ফানি টানি হাইয়েরে আল্লার হাছে তওবা গরি ফেলাইয়ুম দে। ইয়ানরে আলহা মনে গরি ইবা বলে এক গেলাস মদ ইন ফান গরি। এই মদ ফান গরি ইবার মাথা এন ভাবে ঘুরি গিয়ে দে, ইবা যে মুসলমান, ইবার লাই কি কি আল্লাহ হারাম গরি গিয়ে দে, হত্যা হারাম দে, ইয়ানও ফরে গিয়ে, জেনা হারাম দে, ইয়ানও ফরে গিয়ে, মুহূর্তর ভিতর তলোয়ার লই ফোয়া ইবারেও হত্যা গরি, মাইয়াফোয়া ইবার লাই হারাপ হাম গরি ফেলে। কি বুঝিলা নি? মাদক যিবা আছে, ইবা অইয়ে দে এত মারাত্মক দে। এতল্লাই যারা মাদক সেবন গরে, অধিকাংশ ক্ষেত্রে দেহা যায় দে যৌবনকালে ইতারার মৃত্যু অই যায়। যারা মাদক সেবন গরে, মদ ফান গরিবো দে সময় ইবার মইধ্যে বলে, বিশেষ ডাক্তর অলে লেইক্কে দে, ওলামা অলে লেইক্কে দে, হদ্দে যেত্তে মদ ফান গরে, এই টাইম ইবার মইধ্যে ডাইরেক্ট ইবার চেহারা ইয়ান শুয়োরর চেহারার মতো অই যায়। শুয়োরর চেহারার মতো অই যায়। এতল্লাই মাদকর মতো অফরাধ, জুয়ার মতো অফরাধ, ইন্টারনেটর মাধ্যমে জুয়ার মতো অফরাধ, লটারির মতো অফরাধ, ইনত্তুন নিজেও বাঁচো, সমাজরে আস্তে আস্তে সচেতন গরো। এই এলাকার যুব সমাজ অলে ঈদর মৌসুমর মইধ্যে একত্রিত অইয়েরে, ইতারা গান বাইদ্য বাজনা ইনর ফিছে ন ফরি, এই এলাকার মানুষ অলরে কোরআন ও হাদিসর কিছু কথাবার্তা ফুনাইবল্লাই যে এক্কান মাহফিলর এন্তেজাম গরি গিয়ে, আল্লাহ সমস্ত ফোয়া বেগ্গুনরে দ্বীনর খাদেম হিসাবে কবুল গরুক। আল্লাহ বেগ্গুনরে যাবতীয় সমস্ত অফরাধত্তুন বাঁচি থাকিবার তৌফিক দান গরুক। আল্লাহ আঁরার এই মাদার্শা ইউনিয়নরে মডেল ইউনিয়ন হিসাবে, ফুরা মাদার্শা ইউনিয়ন ইয়ানরে আল্লাহ মাদক মুক্ত ইউনিয়ন হিসাবে আল্লাহ কবুল গরুক, আমিন। হাদিস শরীফর মইধ্যে আছে, আল্লাহর পয়গম্বরে ফরমাদ্দে, আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রসুলত্তুন ফুছার লদ্দে, হুজুর, গুনার জগতর মইধ্যে হন গুনান বেশি বড়? আইয়ুয যামবি আকবার? হন গুনান বেশি বড়? ফাকালা, আন তাজআলা লিল্লাহি নিদ্দান ওয়া হুয়া খালাকাক। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, সবচেয়ে গুনার মইধ্যে সবচেয়ে বড় গুনা অইয়ে দে আল্লাহর লাই হনিকিয়ারে অংশীদারিত্ব মানন, আল্লাহর লাই হনিকিয়ারে শরিক গরন, শিরিক গুনা গরন। অথচ আল্লাহ অনরে সৃষ্টি গরি অনরে বানাইয়ে। এক। দুই নম্বর, দুই নম্বর, আব্দুল্লাহ ইবনে মাসউদ হদ্দে, সুম্মা আইয়ুন ইয়া রাসূলুল্লাহ, ইয়ার ফরে হন গুনান বেশি বড়? তহন আল্লাহর পয়গম্বরে বয়ান ফরমার, আন তাকতুলা ওয়ালাদাকা তাখাফু আন ইয়াতআমা মাআক। অভাব অনটনর ডরে সন্তান হত্যা গরন, ইয়ান অইয়ে দে ইয়ার ফরে বড় অফরাধ। তিন নম্বর, সুম্মা আইয়ুন ইয়া রাসূলুল্লাহ। আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ইয়া রাসূলুল্লাহ, ইয়ার ফরে গুনার জগতর মইধ্যে হন গুনান বেশি বড়? আল্লাহর পয়গম্বরে বয়ান ফরমার, আন তুজানিয়া হালিলাতা জার। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আব্দুল্লাহ ইবনে মাসউদ, তিন নম্বরত আল্লাহর হাছে সবচেয়ে ঘৃণিত বড় অফরাধ অইয়ে দে প্রতিবেশী মহিলা অলর লাই, নারী অলর লাই বেভিচারর মইধ্যে লিপ্ত অন, নাউজুবিল্লাহ। তইলে শিরিক গুনা, সন্তান হত্যা এবং বেভিচার, জেনা বেভিচারত লিপ্ত অন, ইনরে বড় গুনা হইয়ে। ইন অইয়ে দে মানুষর মেজাজ অনুযায়ী। যেইল্লা নাকি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে এক সাহাবিয়ে হদ্দে, হন আমল্লান বেশি বড়? তে ইবার মেজাজ অনুযায়ী কিয়ারে হইয়ে দে? আসসালাতু লিওয়াক্তিহা, সময় মতো নামাজ ফরন্নান। আরেকজনে আইয়েরে হদ্দে, আইয়ুল আমালি আফজালু ইয়া রাসূলুল্লাহ, হন আমল্লান বেশি উত্তম? আল্লাহর পয়গম্বরে হদ্দে, আল জিহাদু ফি সাবিলিল্লাহ, আল্লাহর রাস্তার মইধ্যে জিহাদ গরন। এই আমলর মইধ্যে হন্নান বেশি ভালা, উত্তম, ইয়ানত যেন বিভিন্ন ধরনর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উত্তর দিয়ে, ঠিক তেমনি ভাবে গুনার জগতর মইধ্যে হন্নিন বড়, এক এক সময় রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক এক হাদিসত এক এক্কান হইয়ে। যেমন আরেক হাদিসর মইধ্যে আছে দে, সবচেয়ে বড় গুনাহ অইয়ে দে শিরিক গুনাহ, সবচেয়ে বড় গুনাহ অইয়ে দে মা বাফর নাফরমানি গরন, সবচেয়ে বড় গুনাহ অইয়ে দে অনর্থক মানুষরে হত্যা গরন, সাধারণ বিষয়ে মানুষরে হত্যা গরন। মানুষর জানর বেশি দাম। এক হাদিসত আছে দে, তামাম পৃথিবী ধ্বংস অই গেলেও যেদ্দুর আল্লাহত্তুন হারাফ ন লাগে, একজন নিরীহ মানুষর প্রাণ গেলে ইয়াত্তুন বেশি হারাফ লাগে আল্লাহ। অথচ কিয়ামতর আগে আগে এমন পরিস্থিতি অইবো দে, আল্লাহর পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: سيأتي على الناس زمان لا يدري القاتل فيما قتل ولا المقتول فيما قتل، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত, কিয়ামতর আগে আগে এমন এক্কান পরিস্থিতি আইবো, এন এক্কান সময় আইবো, যেই সময়র মধ্যে দেইবা দে একজন আরেকজনরে হত্যা গরিবো, মারইন্নায় ন জানিবো দে কিয়ল্লাই মারের, মরি যারগই দে ব্যক্তি ইবায়ও ন জানিবো দে আঁই কিয়ল্লাই মরি যাইরগই। মারের দে ইবাত্তুন যাইয়েরে ফুছার লইলে, কিরে তুই ইতারে কিয়ল্লাই মারর দে? হদ্দে ন জানি। যিবা মরি যারগই ইবাত্তুন ফুছার লদ্দে, ইতে কিয়ল্লাই তরে জরাই দিল দে? হদ্দে ইয়ানও আঁই ন জানি। পয়গম্বরে ফরমাদ্দে, উম্মত, কিয়ামতর আগে আগে এমন পরিস্থিতি আইবো দে, মারইন্নায় কিয়ল্লাই মারের ন জানিবো, মরইন্নায় কিয়ল্লাই মরের ন জানিবো। অর্থাৎ খুন খারাবি, হত্যাকাণ্ড এমন ভাবে বাড়ি যাইবো দে, পয়গম্বরে ফরমাদ্দে, বুঝি ল গই, কিয়ামত হাছা আইগিয়ই, আসমান ভাঁই যাইবার টাইম হাছা আইগিয়ই, ইবা অইয়ে দে চলের দে জমানা ইবা। হত্যাকাণ্ড সমাজর মইধ্যে যেঁত্তে বাড়ি যাইবো, জেনা বেভিচার সমাজত, মানুষ সমাজর মইধ্যে আছে দে, আল্লাহ বেগ্গুনরে হেফাজত গরুক, আল্লাহ বেগ্গুনরে ফানা দউক। মানুষ বয়স্ক গিয়ই, এখনো ফইজ্জন্ত বেভিচারর বদ অভ্যাস ইয়ান ছাড়িত ন ফারে, নাউজুবিল্লাহ। বয়স গিয়ই, এরফরও আরেকজনর দুয়ার ঠেলানি বন্ধ গরিত ন ফারে। ই দেইবেন দে সমাজর অলিয়ে গলিয়ে এহন কি আছে, আরো বাড়ি যাইবো। ইন যেত্তে সমাজর মইধ্যে ব্যাপক হারে বিস্তার লাভ গরিবো, মাদক ওপেন অই যাইবো, নাশার মাইবো। এক সময় সিগারেট হঅন্নান, জোয়ান ফোয়া অলে সিগারেট হঅন্নান অফরাধ আছিল। আঁরা দেইক্যি দে গুরা থাইতে। মানে আতিক্কা হনো উগ্গা জোয়ান ফোয়া সিগারেট হার, সিগারেট মানে উলসন এরি। এডে এত নামর ইন আছিল নাকি? ইন্দি আবুল বিড়ি, ইন্দি উলসন। আর নইলে বেশির মইধ্যে দুই টিক্কা উগ্গা গোল্ড লিফ। ইয়ানা কি কি? ডার্বি, তারপর আর কি? বেনটন, আরে, আরে, আরে। ইন এত যাইতে না, এত ন আছিল। হনো উগ্গা যুবক ফোয়া যদি আতিক্কা এনগরি সিগারেট হার, এনগরি। ইন্দি যদি আতিক্কা উগ্গা এলাকার এইল্লা উগ্গা মুরব্বি মানুষ অইয়া, ইন্দি আঁডিয়েরে আইয়ের, ইতে দেহনর সাথে সাথে এনগরি ফেলাই দি, ঠেঙে এনগরি ডলি। এই জমানা ইবা সুন্দর আছিল। ইবার মইধ্যে মানুষ খেত ধইল্লে স্বর্ণ অইয়ে। ইবার মইধ্যে এত প্রকারর অভাব ন আছিল, মানুষর দাম আছিল। ইবার মইধ্যে আদব আছিল দে এতল্লাই। আর এহন কি হইতাম? নাতির বয়স্ক অইবো দে। এই যে ক্লাস 8-ত ফরের দে। এনে চুল হাইট্যে দে, বিশ্বাস ন গরিবা আল্লার বন্দা অইলে। শীতকালে হাজু গাছ চুলাইয়ে হয়। বর্মার পুলিশর না। এনে আগা গুরা ইয়ান আছে, হডে চুরর ধরা হাইয়ে হয়। ইয়ত বড়র গরি ফেরগো উগ্গা এনগরি ইক্কেত ফেলাই দিয়ে। মোটর সাইকেলত বই, ফুঁ গরি, ইন্দি নাকদি বাইর অদ্দে সিগারেটর গিন, ফিছদি বাইর অদ্দে মোটর সাইকেলর গিন। গুরা হালা গরি। কিয়া কিছু হইলে হইতেও ন চাদ্দে। হেই, ন হইস। ইবা ওই গ্রুপ মারিবো দে। আর ইতার ফোয়ারে তুই ইতার মানা গইল্লে, ইতার বাফে হবর ফেলে তল্লা বাজি যাইবো। এই দিনত্তুন, যে দিনত্তুন মুরব্বির শাসন, আঁরে বাফে আতিক্কা কি হইবো বুলি মনে গরি, মুরব্বির শাসন বন্ধ অইয়্যে, এই দিনত্তুন সমাজর অলিয়ে গলিয়ে বেয়াদব বাড়ি গিয়ে, এই দিনত্তুন আল্লাহর কহর অদ্দে গজব সমাজত শুরু অইয়্যে। আর নইলে যেই যুগর মইধ্যে যার ফোয়া অইবো, যার নাতি অইবো, যেত বড় নেতা অদ্দে কেতার ফোয়া অইবো, সমাজর প্রত্যেকজন মুরব্বিয়ে শাসন গরনর অধিকার রাহে, এইল্লা পরিস্থিতি যেত্তে আছিল, এত্তে সমাজর মইধ্যে এদিক্কিন অফরাধ ন আছিল, এত প্রকারর বেয়াদব ন আছিল। যেই দিনত্তুন এ হতা শুরু অইয়্যে, আঁর ফোয়ায় মদ হউক, তুই হন হঅনর, এই দিনত্তুন প্রত্যেকটা ঘরে ঘরে বেয়াদব এবং সন্ত্রাস তৈরি অইয়্যে। কেন আঁর ফোয়ায় যেন গরিবো গরক, তুই হন হতি? শব্দ ইবা বেয়াদব বানাদ্দে সমাজত। হন আছিল দে হইল্যে, আদ্দা, তুই বলে আজি আঁর ফোয়ারে ফিডা দিয়স, কে? সিনাত, আঁর হাম্মান তুই গরিগিয়স। এইল্যা বেকুইশ্যা দেইলে, যিয়ত দেহস সিয়ত মারিবি দে। চাই এইল্যা আইন যদি তাহে দে অয় সমাজত, বাফর মানসিকতা যদি এইল্যা অইয়্যে দে অয়, সমাজর মইধ্যে আর হনো ফোয়ায় মুরব্বির লয় বেয়াদবি গরিবো? তইলে অফরাধ দমন অইবল্লাই আল্লাহর ডর লাগিবো, প্রশাসনর হস্তক্ষেপ লাগিবো, পাশাপাশি অভিভাবক অলত্তুন সচেতন অওয়া ফরিবো। যাবতীয় সমস্ত অফরাধ বেগ্গিন আল্লায় বন্ধ গরি দিবো। আল্লায় আঁরা বেগ্গুনরে, বিশেষ গরি যুব সমাজ অলরে যাবতীয় সমস্ত অফরাধত্তুন বাঁচিবার তৌফিক দান গরুক। সুম্মা আমিন। কি? 12টা ফারা গিয়ে তো, শেষ গরি দিয়ে না। বিরিয়ানি রেডি ন হদ্দে। লা ইলাহা। ও বলা তো না ফরিগিয়ে, কানারা আওয়াজ দি হন না, লা ইলাহা ইল্লাল্লাহ, লা আল্লাহ, আল্লাহ, আল্লাহু লা। আরো আওয়াজ দে, আল্লাহ, আল্লাহ, আল্লাহু লা, লা ইলাহা ইল্লাল্লাহ, লা। লা ইলাহা ইল্লাল্লাহ, লা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যৌতুক সম্পর্কে কিছু হইতে হবে। 5 মিনিট দিবেন না, 5 মিনিট সময়? আচ্ছা, যৌতুক ইয়ান যেন অফরাধ, কি হারনে মানুষ যৌতুকল্লাই ধাবিত অর, হারন্নান ন তুয়াইয়েরে যৌতুকর বিরুদ্ধে হন ইয়ান অফরাধ। হতা বুঝাইলাম জানি? যৌতুক ন লইয়্যে আরাম, ইয়ান ঠিক আছে, ইয়ান অফরাধ। কিন্তু ইতে যৌতুক তোয়ার দে কিয়ল্লা? ইয়ান আগে বাইর গরা ন ফরিবো না? আচ্ছা, যৌতুক ইয়ান যেন অফরাধ, হনো একজন ফুরুষরে সাইধ্যর বাইরে মোহরানা চাবাই দঅন, ইয়ান অফরাধ ন? ইবা উগ্গুয়া কর্জ ন নে? কোরআন শরীফর মইধ্যে আছে দে, وآتيتم إحداهن قنطارا فلا تأخذوا منه شيئا। হনো জামাইয়ে যদি আরিত্তেইল্লে উহুদর ফাআর ফরিমাণ স্বর্ণ দিয়েরেও যদি মোহরানা দিতো চায়, ফারিবো। আরিত্তেইল্লে। কিন্তু ইতে তো 5000 টিক্কা চোর গিয়ে। ইতারে 10 লাখ টিঁয়া মোহরানা হইল্লা চাবাই দেওয়ার দে। এতল্লাই উভয় পক্ষত্তুন নমিন অই যাগই ফরিবো। উভয় পক্ষত্তুন দ্বীনর এই সহজ বিধান ইবারে আরেক্কা সহজ গরা ফরিবো। 1 নম্বর অইলদে মানুষ যৌতুক কিয়ল্লা চায় দে? বিয়া গইত্তো অইলে জোয়ান ফোয়া ফিছে যাগই। হারন কি? ঘুরি গারি হারন যিন হইয়্যে নিয়া। হারন অইয়্যে দে, তুই বিয়া গরিবার আগে, বিয়ার ফরে যিন গরা ফরে বিয়ার আগে তো গরি আজরি অই গিয়্যই। এতল্লা বিয়া হইলে, উফ। আঁরে হ টিঁয়া দিবো ফুসার লাই? যদি উগ্গুয়া যুবক বালেগ অন অইতে লইয়েরে 25 বছর ফইয্যন্ত হনো বেগানা নারী যদি চোখ ন দে দে অয়, হনো বেগানা নারীর লই যদি সম্পর্ক ন গরে দে অয়, এই যুবক ইবারে 25 বছরত যদি হয়, 30 বছরত যদি হয়, এই, তল্লা তর বাফে বউ চার। মারে, আল্লাহ, আঁত্তু কি কি গরা ফরিবো দে হঅ। যদি হয় দে তত্তুন 41 দিন, আবার আরো উনসার ফিছেদি, ইমামর ফিছে, ফাঁচ ওয়াক্ত নমাজ জমাতর সঙ্গে তারে ফরা ফরিবো। ফারিগিয়ুম। আর কি গরা ফরিবো দে? মোহরানা দিয়া ফরিবো 3 লাখ, 4 লাখ লইস। আর কি গরা ফরিবো? মাইয়াফুয়ার বরর মইধ্যে ইতারে তো 18 বছর ফইয্যন্ত ফালি, তরে ইবা বউ হিসাবে দি ফেলাইবো দে, আজীবনল্লা তরে দি ফেলাইবো দে, ইয়ানল্লাই মোহরানার বাদ দি বাফরে মাইয়াফুয়ার বিয়ার হরচ গরিবল্লা 50,000 টিঁয়া দিয়া ফরিবো, 1 লাখ দিয়ুম। ইতাত্তুন আগ্রহ ইয়ান আছে দে কিয়া? ইতে এইজো মাইয়াফুয়া কি জিনিস ইন ন জানে দে। ইয়ে যেঁত্তে উলঙ্গপনা, বেহায়াপনার মাধ্যমে, বেপর্দার মাধ্যমে সমাজর অলিয়ে গলিয়ে যেঁত্তে নাকি একগজা অবৈধ সম্পর্ক বাড়ি গিয়্যই, এহন ইতারে বিয়ার হতা, উফ, আঁরে কি দিবো ফুসার লাই? আঁরে কি দিবো ফুসার লাই? মুহাব্বত যিয়ান আছে, ভালোবাসা যিয়ান আছে, ইয়ান যদি আল্লাহর জন্য হলে সওয়াব, আল্লাহর সাথে হলে অইন্য কিয়ল্লাই হারাম। হতা বুঝাই না জানি। হতান কঠিন অই গিয়্যই। মুহাব্বত, ভালোবাসা, উগ্গুয়া অইয়্যে দে সাথে, আর উগ্গুয়া অইয়্যে দে জন্য। জন্য অইলে সওয়াব। যেন নাকি সন্তানে, ফুয়ায় মারে মুহাব্বত গরে, হারে রাজি গরিবল্লাই? মারে মুহাব্বত গরে দে হার অর্ডার ফালন গরিবল্লাই? আল্লাহর অর্ডার ফালন গরিবল্লাই। আল্লাহর জন্য মাকে ভালোবাসে, আল্লাহর জন্য উস্তাদকে ভালোবাসে, আল্লাহর জন্য ইমাম সাহেবকে ভালোবাসে, আল্লাহর জন্য বড় ভাইকে ভালোবাসে। ইবা অইয়্যে দে বৈধ, ইবা অইয়্যে দে হালাল। আর উগ্গুয়া অইয়্যে দে আল্লাহর সাথে অন্য কাউকে, ইবা অইয়্যে দে যারারে আল্লায় নিষেধ গরি গিয়ে, অবৈধ পন্থায়, আল্লাহর হুকুম নাই, এই জাগার মইধ্যে অনে মুহাব্বত গরিবান দে আল্লাহরে, আল্লাহরে বাদ দি আরেকজনরে গরিগিয়ন মানি মুহাব্বতর মইধ্যে অনে অংশীদারিত্ব গরি শিরিক গুনাহ গরিবো। মুহাব্বত হাল্লাই? শিরিকর বিভিন্ন প্রকার আছে। এত্তু উগ্গুয়া অইয়্যে দে শিরিক ফিল মুহাব্বত, অর্থাৎ আন ইউহিব্বা লিগাইরিহি কাহুব্বিহি লিল্লাহ। আল্লাহ ছাড়া অইন্য কিয়রে মুহাব্বত গরন, যেইল্লা আল্লাহরে মুহাব্বত গরা ফরে। ইয়ারে হয় দে শিরিক ফিল মুহাব্বত। এতল্লাই এই ইনর হারনে, অফরাধ ইনর হারনে, ইতার মেজাজর মইধ্যে বিয়ার গুরুত্ব কি জিনিস ইয়ান ন বুঝে ইতে। বিয়া ইয়ান যে এবাদত, ইয়ান যে এক ঢাহদি ধর্মীয় দিক দিয়েরও এবাদত, আবার দুনিয়ার দিক দিয়েরও বিয়া ইয়ান হাজারো টেনশনর চিকিৎসা, ইয়ানর দ্বারাই একজনত্তুন আরেকজনর প্রতি আন্তরিকতা সৃষ্টি অয়, মায়া মহব্বত সৃষ্টি অয়, ইন বেগ্গিন অইয়্যে দে বিবাহ শাদীর মাধ্যমে। ন? আগে একজন দিতে, আর রাইত্যা মোটরসাইকেল লই দুঁরি দুঁরি থাই। বিয়া গরনর ফরে জিক্কি কে যাই ন ফারে। হয়তো তুই যেডে যাবি যাগে, আগে চইল্লুন আনি দে। যেঁত্তে ফুয়া উগ্গুয়া অইয়্যে, এঁত্তে, আবা তুই যেডে যাবি যাগই, আঁরে আগদি চিপ আনি দে, নইলে আইসক্রিম আনি দে। তইলে হয়তো দো পা, জাহাঁ কহি যা, যেঁত্তে ঠেং দুইয়ান আছে, যেডে মনে হয় এডে যা। চার পা, যেঁত্তে বিয়া গরি চাইর ঠেং অইয়্যে, নফকা দে কে যা, চইলর বস্তা দিয়েরে যা। তুই মরগই, চইল্লুন দি যা। ছেহ পা, যেঁত্তে ঠেং চাইরগান অইয়্যে, এনে যাইবার সময় বেড়াই দের গিয়ে, কাহাঁ জাতে হো আব্বা, হডে যদ্দে, আঁর চিপ আনি দে। তইলে চন, মানুষ আছিল দে একজন, বিয়া গরনর ফরে আরেকজনর প্রতি আন্তরিকতা বাইর গিয়ে। ইবার হানা ফিনার এন্তেজাম গরিবল্লা এক্কান ফিকির আইস্যে, ফুয়া অনর ফরে ফিকির আরো বাইর গিয়ে। তইলে মানুষ ইবারে ব্যস্ত বানাই দিয়ে। মানুষ যত ব্যস্ত অয়, তত গুনাত্তুন বাঁচে। হ। বেশিরভাগ মানুষ অফরাধ গরে দে হন্নুন, হনো হাম নাই, বই বই চার দোয়ানত। শুধু অতে নাফরমানি গরিবো, নইলে টিভি চাইবো, নইলে মিছা হতা, গিবত, ইন গরে দে হনে, যাত্তুন হনো হাম নাই ইতে। আর যারা ব্যস্ত মানুষ, ইতে অত ইয়ান গরা ফরে, নইলে ইয়ান গরা ফরে, ইতারাত্তুন ইনত্তুন গুনাত মইধ্যে সময় দিবল্লা খুব হম। এতাল্লাই এই বিবাহ শাদীর মাধ্যমে যেই যুব সমাজ পরিবর্তন অইয়েরে আল্লাহর প্রতি ধাবিত অইবো, যেই বিবাহ শাদীর মাধ্যমে যেই যুবক অল হাজার হাজার অপরাধ এবং গুনাত্তুন বাঁচিত ফারিবো, এই বিবাহ শাদী ইয়ানরে আঁরা এত কঠিন বানাই ফেলাইয়ি দে, হনো ঘরর মইধ্যে যদি উগ্গুয়া যুবতী মাইয়াফোয়া থাইলে, মার চোগত বাফর চোগত ঘুম নাই। হায়রে, বিয়া কেনগরি দিবো? এদুন ফইসা হরচ। অথচ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হদ্দে বিয়ার মইধ্যে সবচাইয়ে বরকতপূর্ণ বিয়া অইয়্যে দে ইয়ান, যেই বিয়ার মইধ্যে হরচ হম অয়, যে বিয়ার মইধ্যে হরচ হম অয়। তাইলে যৌতুক প্রথা বন্ধ অইবল্লাই এক নম্বরর মইধ্যে নিজর ভিতর ইনসানিয়ত যিয়ান আছে, ইয়ান হদ্দুর আছে আগে চাআ ফরিবো। আঁত্তু শরম লাগানা ফরিবো না? আঁই যে হইর, আঁরে কি দিবো হঅ, হইর দে, কি আঁই ইতার টিঁয়া লাগাইলাম নাকি? আঁরে কি দেদ্দে? ইতারা ফাইল্লা উগ্গুয়া মাইয়াফোয়া 18 বছর অন ফালি তুলি আঁরে দি ফেলাদ্দে নঅ নে? আঁত্তু কি দিয়া ফরিবো হঅ, এনে না হোয়া ফইত্তো। ইয়া হদ্দে আঁরে কি দিয়া ফরিবো হঅ। ইয়া শরম লাইবার হতা না? যেন নাকি অনে হইলান হদ্দে আঁরে ফুল ফার্নিচার দিয়া ফরিবো। হাট, ফালং, শোকেস, আলমিরা ইন দিয়া ফরিবো। আচ্ছা, ইন দিলান এরি ভালা হতা। ইন অনে লইলান। আচ্ছা, আজীবনল্লাই অনে মকরুজ কর্জদার অই গেলান নি না? আজীবনল্লাই। যেতদিন ফইয্যন্ত অনে ফালং ইয়ানত থাইবান, শরম লাগা নঅ ফরিবো? ও মারে, আঁই ফালং ইয়ানত থাহি দে, ইয়ান তো আঁর নঅ। ইয়ান তো আঁর অউর। যে হনো মুহূর্তে বউ আতিক্কা আঁরে দেহাই দিবো। এন লাগা নঅ ফরিবো অনত্তু? আরো এক্কান হতা। আঁই এক সময় জয়নগর মসজিদত, এডে জয়নগরর মানুষ বেশ দেহা যার ইয়া। আনুবাব তারা আইস্যে না? জসিম বাবা ফো, জুর নঅ না? নঅ জুর গিয়ো। এই জয়নগর মসজিদর মইধ্যে এই বিষয়ে আঁই বয়ান গইজ্জি একবার। ইন ইবরতল্লা হইদ্দে। মানুষ এক যা ওয়াজ ফুনি ফুনি বই নঅ থাহের। দেইতে বউত মাইনষে আমল গরেদ্দে দেহা যার। এই আমল গরেদ্দে হবর ইন ফাইলে আঁরাত্তু খুশি লাই। কিয়া ভোট দিবো দে নঅ, আঁরা চেয়ারম্যান তিন নিবো। ইন হনে গরিবো? ইন আঁরার হাম নঅ। তো ইন খুশি লাগে দে কিয়ল্লা, ইয়ানল্লাই। মানে হমাজ হম, মানুষ অলে আমল গরন মানে আঁরার পারমিশন বাড়ন আল্লার হাছে। আঁই যেত্তে যৌতুক সম্পর্কে মসজিদর মইধ্যে বয়ান দিই, আঁই দে এই যুবক, যেই ফালঙত ঘুম যর, এডে যদি তোঁয়ার অউরর চোগর ফানি থাহে দে অয়, এই ফালং ইয়ানত যদি আতিক্কা মিত্যু আইগেলে ইমানি মিত্যু নঅ অইবো, ইমান হারাই মরা ফরিবো। এই ওয়াজ গরনর ফরে আঁই জয়নগরর অনেক যুব সমাজ দেইক্যি দে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ইতারা আঁর হাছে আইয়েরে, তওবা গরিয়েরে, অউরল্লাই যোগাযোগ গরিয়েরে, ফালঙর টিঁয়া আবার ফিরত দিয়ে। আলহামদুলিল্লাহ। কি দরহার বা এক্কান ফালং? টিঁয়া নঅ থাইলে নিচে মেডিত থাইবা না। অসুবিধা আছে না? আঁই যেদিন আরিত্তারি, এদিন আঁই ফালং বানাইয়ুম। বিয়া অইল্লা গরিবান দে, অসুবিধা আছে না? এই, আঁই নিচে থাইলে তুইও নিচে থাইত ফাইল্লে বস, তল্লান লই। লাভ কি অইবো ইয়ানর দ্বারায়? অনর টিঁয়া যেত্তে নাকি, অনর হক টিঁয়া দি অনে যেত্তে ফালং কিনিবান, হাট ফালং ইন অনর টিঁয়া দি কিনিবান, শোকেস আলমিরা অনর টিঁয়া দি কিনিবান, ইনর মইধ্যে অনর প্রতি আন্তরিকতা থাইবো ইনর ভিতরে। আর যদি এডে আরেকজনর চোগর ফানি থাহে, এনে খুশিয়ে দিলো, ইন এনে অনত্তু লাগেদ্দে খুশিয়ে দের, খুশিয়ে দিলো, দিবার সইতে এইল্লা এক্কান হতা আছে তো। আজিয়া মাইয়াফোয়ার বাফ অইলাম বুলি দিয়া ফরেদ্দে, এদুন ফইসা দিয়ে। অথবা বউত কি আছে দে ডাইরেক্ট হজ্জ বিজ্জ গরিয়েরে কিনি দের, হাঁদের দিবার সইতে। তো চোগর ফানি আছে দে নঅ? এইল্লা ফালঙত ঘুম যদ্দে যুবক, এই ইনসান, ইনসানিয়ত নাই, হে মানব, মানবতা নাই, এই মানুষ, মানুষত্ব নাই, কিয়ল্লা এইল্লা জিনিস ইন? আজিয়াত্তুন প্রতিজ্ঞা গরো, হনো কিয়া বিয়ার টাইমর মইধ্যে অউর বাড়িত্তুন ক্যাশও নঅ লইয়ুম, গাছও নঅ লইয়ুম, ভাতও নঅ লইয়ুম। হ। তিন্নান জিনিস গইয়ে দে। Cash money in নঅ। ইবা ক্যাশ। আর গইয়ে দে গাছ। আর উগ্গুয়া ভাত। ইন নঅ লইয়ুম। ফারিবান না? বুড়া অনে গেলে ইনশাআল্লাহ হয়তো আর উগ্গুয়া গরিবা কি? দেইক্যন। এই যারা বিয়া শাদি নঅ গরন, যৌতুক মুক্ত, হনো কিছু নঅ লই, নিজে ঘরত ফাইল্লে সোনার ডেইল দি আড্ডি দিয়েরে রাইন্দে দে আজিয়া মজা অইবো। সোনার ডেইল দি আড্ডি দিয়েরে এলাকার মানুষজন অলরে দুয়া হাবাইবা। ফাইল্লে ভালা, ন ফাইল্লে আর নাই। আর হনো সমাজত, এডে যারা সমাজর সদ্দার অল আইস্যন, মাতব্বর অল আইস্যন, ও বাপ, হনো উগ্গুয়া যুবক যদি এক্কান রসুলর সুন্নত মাইনতো চায়, ইবারে চাবাই ন দে। হ্যাঁ? কি সুন্নত মারদ্দে? এত বছর তুই ন হস, আঁরার সমাজরে হাজার হাবা ফরিবো দে এই আইটেম দি। ন হই। এক অক্ত ভাত খাইলেও কি অইবো, ন খাইলেও কি অইবো? উগ্গুয়া যুবক, দ্বীনর এক্কান বড় বিধান, রসুলর এক্কান সুন্নত মাইনতো চার, অনে সহযোগিতা গরিবান দে। সামাজিকভাবে বইয়েরে ইবারে সুযোগ দিবান, উৎসাহ দিবান। ঠিক আছে, আঁরা অইল্লা চাইদ্দে। আঁরার সমাজর মইধ্যে যুব সমাজ অল বিয়া গরিবার সতি বৈরাত ন হায়, বিয়া গরিবার সতি যৌতুক ন লয়। এইল্লা এক্কান সমাজ আঁরা চাইদ্দে। মুরব্বি অল উৎসাহ গইল্লে যুবক অল তৈয়ার আছে না নাই? হ্যাঁ? এডে যেদুক্কুন যুবক আইস্যো শাদি ন গরন। চাই উগ্গুয়া যুবক আত তুলন চাই, হুজুর, আঁই ইনশাআল্লাহ ভবিষ্যতে শাদির টাইমত, বিয়ার টাইমর মইধ্যে আঁই আঁর অউর বাড়িত্তুন কেশ, গাছ, ভাত ইন ন লইয়ুম। চাই হন হন আছন থিয়ন, থিয়াইলে ভালা অইবো দে। মাশাআল্লাহ, আল্লাহ কবুল গরুক, আমিন। হয় একজন, দুইজন, মাশাআল্লাহ, আল্লাহ কবুল ফরমা, আমিন। ইয়া আল্লাহ, যে সমস্ত যুবক অলে, এ ন থিয়র দে কিয়ল্লা, লইবার খিয়াল আছে দে না নে? লইয়া ফাটি বেশি দেহন নি? যুবক অল, যারা একবার গরি ভিতরে আত ন দিয়ে, মামলা গরি। চাই, থিয়ো না ওয়া, বই গিয়ে দোয়া গরি কিন্তু না আল্লাহ দিলে। হিম্মত গরন না। অনত্তু দেহান গরন, গরন, নিয়ত গরন। আল্লাহ তৌফিক দিবো। ফিছদি যারা থিয়াত আছন আত তুলন। আঁরা আত তুলির, আল্লাহর হাছে ওয়াদা গরির, আল্লাহ আঁরারে এই ওয়াদা মজিন চলিবল্লা তৌফিক দোক। এবং আঁরা প্রতিজ্ঞা গরির, আল্লাহ পাক রব্বুল আলামিন আঁরারে এই বিবাহ শাদির মইধ্যে যৌতুক প্রথা, সমস্ত অশ্লীলতা, গুনাহমুক্ত বিয়া শাদি গরিবল্লা বেগ্গুনরে তৌফিক দান গরুক। বইয়্যন। নিজামুদ্দিন, মনিরুল ইসলাম মজুমদার, অধ্যাপক নুরুজ্জামান সহ এই যে বড় বড় আলেম অল একত্রিত গরি মাদ্রাসা যুব উন্নয়ন পরিষদর উদ্যোগে মধ্যম মাদ্রাসা সরকারি প্রাথমিক বিদ্যালয়, ইয়ান হন্না চিনন না অনরা? ও ইয়ান ডাইরেক্ট বাংলাত জানি, ইয়ানরে কি হয় দে আঁরার ভাষাত? ফুলো ফইরে ফারাত। আগামী মঙ্গলবারে বেগ্গুনে জোহরর আগে হানা হাই, হানা জোহরর আগে হাবি লাইবেন। জোহরর নোয়াজ ফরি মাত্তর মাহফিল উজু রওয়ানা দিবেন। বেশিক্ষণ রাইত ন অইবো ইনশাআল্লাহ। আজিয়া যেন ইয়ে 12:30 বাজার গিয়ে তখন ন অইবো। এনে 11টা, 11:30টার ভিতরে অনরা বাড়িত আবার ফোঁছিত ফারিবেন ইনশাআল্লাহ। এই হিসাবে গরি এই মাহফিল্লান যেন সফল অয়। মাহফিল সফল অয় দে হঁত্তে, মাহফিল সফল অয় দে এলাকার মানুষজন বেশিত্তুন বেশি যাইয়েরে যদি উপস্থিত থাকে দে অয়, মাঠ ভরপুর অইয়ে, মাহফিল সফল। মাঠ ভরপুর অইয়ে, মানুষ আমলর নিয়তে, পরিবর্তনর নিয়তে মাহফিল ফুইন্যে, ইয়ান অইলদে মাহফিলর সফলতা। দোয়া গরিবেন, আল্লায় যুব উন্নয়ন পরিষদর উদ্যোগে আজিয়ার এই আগামী মঙ্গলবারর মাহফিলরে আল্লাহ কবুল গরুক। এবং আগামী মের 3 তারিখ, আজিয়া এপ্রিলর 12 তারিখ, আগামী মাসর 3 তারিখ রূপনগর দারুস সুন্নাহ মাদ্রাসার বার্ষিক সভা। দারুস সুন্নাহ মাদ্রাসা মানে আঁর বাড়ির ফাশে এক্কান ছোড মিক্কা নুরানি গর্গীয় ক্লাস 3 ফইয্যন্ত। আল্লাহ দিলে এবছর বোর্ডর ফরীক্ষা দিয়ে দে এডে, 10 জন ফোয়া তৃতীয় শ্রেণীত্তুন ফরীক্ষা দিয়ে দে, বেগ্গুন ফাঁস অইয়ে, এডে আরো বলে ফাঁচজন কি ফাইয়ে। ইন আঁই হই ন জানি দে, মানে ভালা ফাঁস গরিয়ে। তই বেগ্গুনে দোয়া গরিবেন, আল্লায় মাদ্রাসার সভারে যেন কবুল গরে, অনরারে দাওয়াত দিদ্দে অগ্গিরি। মের 3 তারিখ শুক্রবার মাদ্রাসার সভার মইধ্যে যাইবেন। এবং আগামী মঙ্গলবারে আঁর জাফর ভাইয়র অক্লান্ত পরিশ্রম মেহনতর বিনিময়ে যুব উন্নয়ন পরিষদর উদ্যোগে ফুলফইর ফারর মইধ্যে দেশ বাছা জগৎ বিখ্যাত আলেম অলর উপস্থিতি অর। এডে বেগ্গুন উপস্থিত অইবেন। আল্লায় মাহফিলরে কবুল গরুক। আরো যেদিক্কিন মাহফিলর আশে-ফাশে যাইবেন, এডে ন অইলে আর হডে আইবেন? ইয়ান এক্কান শিয়ারে ইসলামর নান গিয়ে। এই মাহফিল তাহফিল ইন এক সময় এভাবে ন আছিল। ইয়া আল্লাহ দিলে মাশাআল্লাহ যুব সমাজ অল ইনর প্রতি ধাবিত অইয়ে। এতল্লা বুলি এডে আইবেন। ইয়া অনরা বেগ্গুন আইস্যন দে। হদিন আইয়েরে লাভ কি? লাভ এব্বে কিচ্ছু ন গরে। যেতন আইয়েরে বইস্যন, সময় ইয়ানে তো আল্লাহরে সাক্ষী দিবো। ও আল্লাহ, এই আসরর ফর অইতে, মগরিবর ফর অইতে, এশারর ফর অইতে 12:30টা ফইয্যন্ত অনর বন্দা ইবে মাজর দোয়ান স্টেশনর ঢাকদি মাঠত বই থাইক্যে, অনর হতা ফুনিবল্লা এদ্দুর। আর তো গুনা ন অয়। এই টেম ইয়ানে তো আল্লাহরে সাক্ষী দিবো। এতাল্লা দোয়া গরিবান। আল্লাহ কামিয়াব গরে ফান, বেগ্গুনে দোয়া গরিবান। এবং এই এলাকার বউত প্রবাসী ভাই অলে দোয়া চাইয়ে, বেগ্গুনল্লা দোয়া গরিবান। এবং বউত মানুষ এন্তেকাল অইয়ে, আল্লাহ যেন বেগ্গুনর কবরর আজাব মাফ গরি দে, বেগ্গুনে দোয়া গরিবান। ইনশাআল্লাহ, এহন দোয়া অইবো দে, ইনশাআল্লাহ।